สวัสดีพ่อแม่พี่น้องพี่ป้าน้าอา ทุกท่านที่ได้เข้ามาติดตามสวนคุณแม่ อันมื้อนี้เนาะพี่น้องค่ะ ฝนมันตกเนาะ เวลานี่ฝนมันตกเนาะ ทีนี้ฝนมันตกก็เลยบ่ได้เฮ็ดหยังมากนอกจาก อันมาสำรวจพี่น้องค่ะ บ่ได้เฮ็ดหยังมากจากฝนตก มาสำรวจว่า อันมื้อวันก่อนใส่ปุ๋ยทุเรียนไปมันเป็นจั่งใด สิมาติดตามผลหมากทุเรียนพี่น้องค่ะ งามงาม แล้วพี่น้องดูแลเทคแคร์เอาใจใส่พี่น้องค่ะ ต้นหมากทุเรียนของคุณแม่ นี่ ใส่ปุ๋ยมื้อวันก่อนพี่น้อง ยอดมันแตกยอดขึ้นมา นี่ ใส่ปุ๋ยวันก่อนแตกยอดขึ้นมาแล้วพี่น้องค่ะ นี่ ยอดหมากทุเรียน เห็นบ่พี่น้อง เห็นบ่ ยอดหมากทุเรียน ใส่ปุ๋ยแล้ว ยอดมันแตกขึ้นมางามงาม เนี่ย ใส่ห่างๆ เฮาบ่ต้องใส่อัน มันอันนั้น มัน อย่าใส่แบบว่า อันนั้นมันหลาย แตกยอดพี่น้อง งามงาม ยอดอ่อน ยอดอ่อน ใส่ปุ๋ย แตกยอดออกมาให้เห็นชัดเจนตัวละพี่น้อง